အားလုံးမင်္ဂလာပါရှင်။စိုက်စရာတန်းဆွေရေးသားထားတဲ့ဖုံးမလုံးဆိုတဲ့ဝတ္ထုကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်။ဒီမှာတော့စာဖတ်သူမင်းနေဆက်ဖြစ်ပါတယ်ရှင်။ဖုံးမလုံးတင်းလွင်သည်ကားထဲတွင်ကြာရှည်ထား၍မနေနိုင်တော့သဖြင့်ကားပေါ်မှဆင်းကာပလက်ဖောင်းပေါ်တွင်ရောက်ရနေလေ၏။မိုးတိတ်သွားပြီဖြစ်တော်လေ။လမ်းပေါ်၌မိုးရေတို့ကျန်နေဆဲပင်ဖြစ်လေ၏။မိုးသက်လေသည်တစ်ချက်တစ်ချက်ဝိနည်းစေပင်ဖြစ်လေ၏သူသည်လက်ပတ်နာရီကိုကြည့်လိုက်၏၃နာရီထိုးရန်၁၅မိနစ်သာလိုတော့သည်မိုးသားတို့ကြောင့်နေလုံးကိုမမြင်ရသဖြင့်နေဝင်စည်းစားဟုပင်ထင်ရသည်ဤနှစ်၌မိုးကောင်းလာသည်ကိုတွေးမိသောအခါတင်းလွင်သည်မျက်မှောက်ကုန်မိလေ၏နိုင်ဝတ်တော်ရှိသွားပြီဘာဖြစ်လို့များမလာရသေးပါလဲဒီချိန်ကြမှာတော့လာမမထင်မလာဘူးဆိုတာတိတိချာချာသိရရင်လေမဆောင်ပဲနေရရင်အကောင်းသာလာတော့လာမှာပါ तू ကချိန်တဲ့ကိစ္စပဲ तू အလိုအတိုင်းချိန်တဲ့ကိစ္စပဲလာမှာပေါ့လာလိုက်မှာပေါ့တိမ့်လွင်သည်ခေါင်းပေါ်တွင်တလိမ့်လိမ့်တက်နေသောတိမ့်တိုက်တိမ်မဲတို့ကိုမော့ရွေ့ကြည့်နေရမှလမ်းဘက်သို့ကြည့်လေ၏အရှိအနောက်တောင်မြောက်အရက်လေးမျက်နာကိုပတ်ချလဲ၍တည်မြင်နေ၏ထို့မှကားပေါ်တက်၍စာအုပ်မည်ဟုအကြံဖြင့်ကားအနီးသို့ကပ်ခါတကားကိုကိုင်နေခိုင်းမဟူသောအတန်တက်တဲ့ကြောင့်လှည့်ကြည့်လိုက်ရာလှကိုတွေးရလေ၏ဟင်းလှကောင်းချောင်းလျှောက်လာတယ်ဟုတ်လားတက်စီကိုဟိုဘက်လမ်းမှာရပ်ပေးခိုင်းပြီးဒီဘက်ကိုကောင်းချောင်းလျှောက်လာတာဘာဖြစ်လို့ဒီဒရိုင်ဘာနဲ့ပဲပေါ်တော့ကလှတော့သွားမှုတယ်ထင်လို့ပါကဲကဲကားတဲ့ဝင်ကားတဲ့ကြမှာအေးအေးစစ်စစ်ပြောတိုင်းလွင်သည်လာအားကားနောက်ပိုင်းသို့ဝင်စီပြီးနောက်ကားစတီးယာရင်းတွင်ရှိဖုန်းခလုတ်ကိုနှိပ်၍ဒရိုက်ဘာကိုခေါ်လေ၏ဒါမောင်းငှားလာတဲ့ကားလားဟုတ်တယ်ဘာဖြစ်လို့လဲအရင်ကငှားမှုတဲ့ကားများဖြစ်နေမလားလို့ပူလို့ပါမဟုတ်ပါဘူးဒရိုက်ဘာအသက်ပါကားအသက်ပါမိုးအေးလို့တစ်ခွက်တော့တောက်ပြစေဆိုပြီးထွက်သွားတာလာပါလိမ့်မယ်ဖြစ်မှဖြစ်ရတယ်မောင်ရင်ထိုခိုက်ဒရိုက်ဘာရောက်လာလေ၏ဒရိုက်ဘာသည်လက်ဖိုးအနှဲငယ်နေုံမှတပါတခြားအိမ်တွေပြက်ခြင်းမရှိအရက်တောက်ထားသည်ဟူရွက်ပင်မထင်ရလှသည်မျက်မှန်အနှက်ကိုတက်လိုက်လေ၏ဒရိုက်ဘာသည်စက်နှိုးရင်ဘယ်ဟိုသွားမှလဲဆရာဟုမေးလေ၏ကဲလှပဲသွားမှာလေမြို့ပြင်ကိုထွက်ကြရအောင်မြို့ပြင်ရောက်မှစိုင်းတဆိုင်မှာဝင်ထိုင်ပြီးစိုင်းတောင်ရင်ပြောကြရအောင်စိုင်းတဆိုင်ဆိုင်မှာဟုတ်လားဟုတ်ပါတယ်မြို့ပြင်ကိုထွက်ပါကဲဒရိုက်ဘာဆရာမြို့ပြင်ရောက်အောင်လားအရင်မောင်းဗျာဟိုကျမှကြည့်စစ်စင်မယ်ဟုတ်ကဲ့ဆရာကားတည်မြို့ပြင်သို့ဦးတည်၍ထွက်လာလေ၏တိမ့်လွင်သည်လှအိတ်ကိုနောက်ပိုင်းကိုလက်ရှုကာခါကိုဖက်လိုက်နေ၏ညင်ညင်နေဆဲမှမောင်ရဲ့လူတွေမြေကုန်ပါလိုက်မယ်တင်းလွင်သည်ပြုံးဤကလက်ကိုယုတ်လိုက်ပြီးလှနှင့်လူချင်းခွာ၍ထိုင်နေ၏ကားလေးသည်တဖြည်းဖြည်းနှင့်မြို့ပြင်သို့ရောက်လာလေ၏မြို့ပြင်ဘက်၌ကအင်ချီတို့ကျဲလာပေသည်စိန်လန်သောလက်ကွင်းပြင်ကိုသာတွေ့ရပေသည်ဘဲထိမောင်းရမှလဲဆရာဂျက်စတော်ရီတစ်ခုခုတွင်ရပ်ပေါ့ကွာနည်းနည်းတတနနာနဲ့တက်တက်ရှိရှိရှိမဲ့နေရပေါ့ဒရိုက်ဘာသည်လမ်းဘေးကိုမျက်စိကစားရင်းကားကိုဆက်လက်၍မောင်းလျက်ရှိ၏တခါတရံမြို့တွင်းမှထွက်လာသောအဝေးပြေးဘတ်စကားများနှင့်မြို့ဘက်သို့သွားမည်ဘတ်စကားများကိုတွေ့ရလေ၏ဘာဖြစ်လို့ခါတိုင်းသွားနေတဲ့နေရာကိုမသွားချင်ရတာလဲလှအကြောင်းထူးရှိလို့ပါပြောစရာရှိလို့ပါမြို့ထဲကိုဘယ်ချင်းပြန်ရောက်မှလဲ6နာရီလောက်ရောက်ရင်တော့ပါပြီ။သူဒီညဒေနာတစ်ခုတက်ရမယ်။အလောက်ကနေတစ်ဆက်သေးသွားမယ်ပြောတယ်။အိမ်ကို7နာရီ9နာရီတော့ပြန်ရောက်မှာပေါ့။ဒါထက်ဟိုတနေ့ကညွညွတ်အရာဖျားကိုဆိုဘာဖြစ်လို့မလာတာလဲ။သူတို့ဖိတ်တယ်မဟုတ်လား။ဖိတ်သားပဲ။ဒါနဲ့ညဘာဖြစ်လို့မလာလဲ။လာတာတွေ့မလားလို့ရှာမိသေးတယ်။တမင်တက်တက်မလာတာပဲ။လာအနာမှာတခြားသူတွေဝိုင်းနေတာမမြင်ချင်တာနဲ့မလာတာဒါမျိုးဆိုဘယ်တော့မှမလာဘူး
ลาดีแต่สักกูสิกาแม่เบี้ยงเบี้ยงเลยอีอาจารย์จะได้สิอยู่ในใจปีมาลากาอะคุเป็นยังไงบีเลยโอ้ไม่เลยอีได้ปะกาอยู่ในนั้นสักหน่อยแล้ววิลาบีน่าต้องไม่เล่าสวยแต่ก็เอาชีเดียนี่เอาเยอะไหมที่เป็นกูจะโน้ลาบุบาร์เลยที่เป็นกาดูมันได้เนี่ยเรื่องมาป้ามันไม่ชิวดูมันได้ยากกว่าใจเวียนเลยสองสิ่งเลยโอ้เชื่อเลย อาจารย์เงยจ้าตัวขากาตีดูนี่ยากกว่าตัวเจ้าลาเลยโทรมาเดี๋ยวยึดตัวเรียนตะคุยเชน่าจะไหนเลยได้ตีการเรียนมาพี่เป็นวันเจ้าชาชาเลยเอาจีบีน่ากาบออกมาเสียเลยโทรน่าในยาวตาตีแต่งแค่ลีเดเว้นตัวเลยได้ป่ะตีกาบอกไหนเป็นใจแค่ลีดีเก๋ป้าอายุจีบีว่าจะชิลล์เขาอยากไป อาแค่ด้วยตัวชาวีสาวเวตาควายรู้ก่อนมาปีน่าเต้นเล่นกาเป็นตาเต้นอยู่เปล่าเลยดีลาตีเยี่ยมแม่อันนี้ก็เพียวหลายปีน่ามาโอลาไปเล่าชุดเดียวสุดาตีเดียวเนาะโอ้สกาสาเลยอีอามาลีบยาทำยาเปล่าเนี่ยแต่ละตีบาร์เลยบยาตีบาร์เลยลาเนี่ยมาเนี่ยฮะที่จะเต็มมาเนี่ยว่ามาเพียงไหนดอกบุสุดาเลยมาตีเดียวเนาะอ๋อ แต่เรื่องที่อพยพแค่ไหนนายยังน่ากูจีนเลยอ่ะลาตีข้างเขาท่าตีก็ด้วยอ่ะเองตัวเนี่ยลาตีน้องแกตัวชินิกันก็ตัดเดียวด้วยสังเกตใจนายเอาสโลนิกเข้มงวดไม่สวยเดือดเอ๋ยด้วยสัญญาต่อจ้าตัวนายยังมาเจนเนี่ยไอ้ด้วยเข้มงวดชินิกันใจยังคงตัวยังคงตัดเช็คพี่ไปเลยแต่ไม่ได้ยอมมาลายเอาด้วยสังกัดเข้มงวดชินิกันดีมา เอาไปยาฮูเป้เต้นเรื่องอีสัยน่ะเทมเมคเอ้ลายอเต้นเรื่องบ้าทุ่งเสียงข้ากาดูเบียวอับยมยาพิจารณ์ดีเต้นเรื่องดีอัทูเป้เซวินซาเกอีโทมาดูเช่นคุยเกียร์เอ้ลงแค่ตัวงานในแกงกามูลาตีมีบางยาปิซาตัวเดียวนี้จะแทกเกอีไอ้น้องเดบัวด้วยมาเต้นเรื่องนี้จะขาดแทสเซียเอ้เต้นเรื่องดี ด้านในปฐมอาจารย์ด้วยสองปีตีนเอาไปด้วยยังเอาในมันเดียเวอาแทบยังมาปีชีมีมีตัวเต็มมีปีเต็มมีเล่เล่ตัวลานในแกยัยยังเอายาวยืนยุ่นยุ่นอันมีชีตั้งเงี้ยเจมาตัวอุ่นเนี่ยสกังสามีชายมาลาตียุ่นยุ่นเนี่ยเล่ตีจวนตัวพิจารณ์ตียัยอีด้วยลานในเต็มเวนดูจะแพ้เปลี่ยนยุ่ยสามีชายเปลี่ยนเลยดีโทรใช้ในกาลาตีลุ่นแล้วตัวมาเขาด้อ ตัวต่อเต้นเลยดีตัวใส่กูมาไทยเต้นมาเซนเจนายเม่ลามีดดาโก้ดาวแข็งแก่อีลากาเล่เต้นเลยอาอัตนาโปแก่อีลาตีเต้นเลยอาปัทมาอาจารย์ด้วยเซนกาเป้เซวินซาแก่อีเต้นเลยดีทัวเซนกาตัวอาเฉยมาโซแก่ทัวจังเล่มีแบบยากาตัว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 อุ่นนี่ตีแม่จ้าตัวขาอันเวรกูเป้ดาวหญิงแก่เลยดี ไล่เขมมาไทยแดงอโศยามูเรจิตอุปยีจะดูทานในระยะเยี่ยมไหมเวจินเนลเปียสองไหนลาโกอโลเชชัยเจนไหนยูยามยานุสวาเซเซอีตัวตัวลาดีตัวอาเต้นลุยนะมัชเคลาดีเต้นลุยเนปาวยามมีดอบิโกติดเพียงจังเลียกาเปเต้นลุยอโลโกไล่มิเลียตาเพียงเนลเอ ตัวดีมาจากขนาดเดลิพงสกาเชนด้วยใจตัวนี้ยาด้วยเช็ดเต็มหน่อใจตัวนี้ยาสมิจารายลาตีที่จะเต็มมานี่ยาบ่มีเงินจ้างกูยอมเลี้ยงชีพดีตีบาร์เลยไล่ตีบาร์เลยแต่เส้นนี้ปีมาทว่าลาโตเต้นเรื่องอีสกาแต่จ้าลาตีเขาทำลาเลยดีโรลาเปียวเจน่าลาเนี่ยมาเนี่ย แล้วแท้คุณลงมาดูเป็นเนื้อจ้าวสุไลเฮ้ป้าพี่เด๋ดีโรลีลาฮะรู้แล้วตัวมาหอบบูคลีดียาอเมพี่นี่เดี๋ยวมาหอบลาคลีดามาชีประตูว่าป้าเปียวเปียวมองหน้ากูไล่ห้อยมาเลยคุณรู้คลีเนี่ยสุรอไล่ลงมาเพียบบูลาบลูเป็นนี่นี่บลูเป็นสุสุติขันชายดีโรอเปียกินเนี่ยตัวเร็วอเปียมากินเนี่ยน่ารู้ดูยา
อาจารย์เสบีมันได้เสร็จฉันเอาเข้าละมาลาเปียวเรานาเลยได้มาเข้าละมานาเลยบ้านเมาเย่นาเลยบ้านเลยละเอ๋เมาเลยดีจังโอ้มาจ้ามาจ้าเส้นซ้ำมีบ้านเลยไม่รู้เส้นซ้ำมีอะไรมาลาเนี่ยมาฮะลูกเบียวเอาเบียวบัวกันเลยอะส่งเกจ่าเลยไอ้ที่กันเลยอะเดียกูเดียวชิบไปแม่เชนจ่ารอลามากรรมบ้านสี่นี่บี ทำไมแม่มาเลยมาเอาชิโก้เมียมาทานไหนลูกเพื่อนเปียวเกเรไล่เอาชิโก้ดังแข็งเกเรน่าเลยมังโก้แต่น่าหน้าจีเอสโซบีมาเอาลูกไล่เกเรที่ลูกเนี่ยมังโน่ดูดูยาเอามังเนี่ยเอาเยาเขยอะไรมังเนี่ยเป็นลูกเว้ยไม่อยากคบอภิเษกแคมปี้อยู่เชียงใหม่ล่ามาอยู่ไหนบุล่าอยากมีบารุยกองเต้ล่าอยากใจเย่กองเส้นเต้ล่าอยากตาตมี เอ็ดอะไรเงี้ยเกเรปัทมารอดละที่สการีเปียวไหลมองตัวตัวสิสุเกเรแต่เป็นแม่เอียงโลและผู้บ่นและเด็กเป็นเส้นสายเลยดอลาเปียวอะไรฮะแม่หนุ่ยจีเบสุราตีอะไรถ้าจังลาเนี่ยนับแทนมาดุยเบลาเนี่ยวิ่งเอาตัวรอดแม่ดูเจมี่ถ้าเป็นแม่ลาโอเยสเซียจะต่อมาโซโลมาตัวพิเคบุลาเนี่ยดุยจารีค่ะ ดาริพี่เอาเมจแจมี่ไปไหมพี่เอาอยากเข้าถ้าจำโมมองเลยเส้นสามมีเดียพี่รับบ้าลาตีแต่เพียงแต่เช็ดชาไหลไปนะลาเล่มาพี่เอาอยากมาพี่ลงโลลาพี่รับบ้าเจเนียร์เราไม่ชินลาบ้าอุมาทีโนลีลาเน่มองเน่คุณลูกคุณเจ้าคุณเวดด้วยในใจละต้องเน่เราชีบีมาเข้าละทีโนมิโอสุราพลูเวพ่องเกวทาไปไหม จะได้ไม่ใหญ่ว่ากันในปอลาได้ทำยมเข้าละเอ้คุโรปอลาเอ้ลายโยมายโยดูดกายดูดีกว่ามาเป็นแหลมโยยาหรอไหมนาปีอดูเนจิมาเลนิยาเมทีโดอคุโรลายโยมายโยตรีติยาชาลาเรชัยมาแล้วแทนมาดุยเบนิจาบาโซโนนี่ในมาเรสไลนี่มาบอมังกุไรอะไร พี่จะกลับเยอะเช่นนี้หรือเปล่าสาวว่าโลตัวแทนปีเรียกเทมาสู้หรือเปล่าแต่ก็สิ่งนี้จีจ่าตีอะปอพี่รู้นี้เปียยังเลี้ยเปียแต่เปียไหนน้องมาเว้ยแทสแตนแต่ยาละปอพี่รู้ไปแต่พอทายมาปอมาโทรค่ะโมดีบอกกันเนี่ยอยู่ชาลายเนียในยาวตาแน่ตัวในอีพอโมดีเราจะลาเปียมีเก น่าเบื่อจริงนะทำเป็นเผาละทำแบบเป็นเมาทำแบบเป็นถ้าพี่เปลี่ยนชาสุดนี่นายจอนี่พี่เปลี่ยนชาสุดด้านในเต็นท์เมนูก้าสีตัวเช่าตัวกาใครพาออกมาตัวยาตะเพียงเต็นท์เวงกาห้องที่อยู่คอยยาเปียเลยดีแต่ที่ใครพาเพิ่มยาตัวเต่าในบ้านเลยในยาวตาการ์ดเวนตัวเช่าวีมาจะมีใครพาเช่าลาเลยด้วยดีลาดีเยี่ยมแม่อันเนโกแต่ยาเปียเลยดี โทรมาการ์ดีมวยอดเด็ดด้วยเป็นแค่เลดีการ์เรน่าด้านในเต็นท์เวนดูดีสกามาสโตจารอเบ้เดียวในกูเดียวกายวิทาใจอัดด้วยเนื้อเชยวิลาเกจาร์เลดีดูดีที่เปียกแค่ตีจังเฟซามยาคุมเซนจารอเบ้เชยยิ่งกูตาด้วยเนื้อใจลามาเชยข้ากาเกตุเต็มมาลงมาเลพีเนียรอมยิมฮอกเบ้เลพีตัวอาเยเยเดเดเปียวสุดเส้นในนอมีอัดด้วย เว้นตาเลยชิคิงาเกตุเดียวเทเลนทเวลีเน่เต็นเวเน่ต้องมีเลมีนาโฮยินดีพอพอเพียงมาลูรอบีเต็นเวเน่อดูตัวพยานเลยเน่เต็นเดอีอติจวัยมีเน่ต้องมีเลมีนาโฮจะเทเทตแลนแลชินีพยายามมาลูรอบีกาตีโมเรตเวนเตยเย่ยี่เลียสีเต็นเวอันเนี้ยเพียงเล่เซอโลไลค่ะไม่มาไม่ตะเพียงเจ้าอย่าต่อทุสัยมุดคุณเน่ เกี่ยบไปรอมีหูด้วยกันเจเน่เนมีอีสากามาแค่เจนใส่โมฮาใส่ตัวพี่ไล่เมียดาโกจุดโยต้าแข่งแกตัวเลยจ้าตัวไม่มีอำมาโกมีแกอีโทรเชมยูนายลากาอีตัวเปียวลาตีมาก้าวเชติยาเป็นหูโทรใครเจ้าเงเนมีตัวอัตเนอดูลาอีโกตีเงียบคะแนนเพียตัวอีโทรมาจะสอดคู่ตัวอายากาลาอาต้องแก่ในตัวแข่งสายอี
ลีเดียตัวเด็กแฟนด้วยตัวบีเจเน่ตัวหากันเนี่ยเพื่อตัวเลยดีทุนน่ะแล้วไปมีอย่างเดียวตัวเช่าเนี่ยจ้าลาตีตรีทามีเลยมอตีทศกัณฐ์แกตัวเต็มเต็มไม่มีวาระไปพ่อพ่อเกลียดจวนเลยดีลาตีไปเดียแล้วสิตัวแล้วมีอยู่จีเลียกากันเลยดีแล้วไปกับกูโกเป็นเนี่ยได้มีกาจะกางดูคุโรจีมวันเลยดีลาตี ไปเดียแล้วพอตัวไปเดียแล้วไปการนี้ตัวแกก็เต้นเลยอ่ะออกความมีอีเต้นเวทูแต่งกูมาจ่ายอ่ะเอเอหูตัวนี้แต่ต้องเลือกเชกูตาจ่ายอ่ะอีทุนน่ะอามาจีพอแต่งกูจ่ายอ่ะปีน่ะการจ่ายมาก้องทัวร์น่ะตัวไรบากูตัวยาเลยอีไรบากันแล้วผู้กวาดตัวอยู่มาเด็บอ่ะช้าแต่ยาอยากเห็นประตูชีไรบาตีตัวกลางกูเล็กไก่บัวพี่ สีทาเลยมิเสียโยไรบาตีการเรียนตัวจีเลยการด้วยไหนกาเต้นเรียนตีการแทงของสาวด้วยเมาของจีเพียงในเลยข้ามาหน่วยยุ้ยช่วยชาไลโตค่ะภาษามาตัวปวดดูตีปวดคะแนนจ่าลาเลยยังลงมาเลยอาสามาแต่ยุทธ์เวก้าแค่ในตัวชามาเลยยังมาเต้นไหนนอบีเชียลีเชียลี ใจบาดีเต้นหนุ่ยโกโก้เล่าอยู่ขอจีเต้นหนุ่ยกันเปียมาทูนายนอบีตัวโกตัวเล่มาเล่าเช้าไหนนอบีท่านคงแน่ใจเนี่ยสามวิ่งเท่เน่ทุกข้าบาเบียทุกข้าบาเบใจบาดีน่าอิมยันนาโกมาจีเบแต่เพื่อตัวเงี้ยยิ่งอยู่ในเลดีป้ามองเตบีลาเฮ้มองเตบีลาไม่เพี้ยนเอามองไม่ตีไหนมาอู ฉันมาดูเราพามามาเพียบเพเน่ลาตียันนาโกเลวาเพียเอาทายจนเราพลุเล่าอย่างมันนะมติบ่าวบียูเน่พลาวเวทีเลยยูเน่เซมันลาเวทีเลยลุงเน่ชักวันเนยอยู่เน่ชักวันเน่นั่นไม่ลาเวทีเลยมาดูเก้าสวยบุเอริมาเล่พี่เพียกาพี่เพียใจยามาเบ้ภาษาการเรียนเรามาสวยใครมาละดีเน่ภาษาการเล่มหอบบุ จนเอาเพลี่ยนในมาลาภาษาการเนี่ยพอเรียนเรียนกันอยู่หัวเป็นมาชีดาจนเอาไปมีอายุเช่นนั้นเนี่ยเพลี่ยนได้เลยล่ะถ้าพี่ก้าพี่เพลี่ยนพี่เพียตัวเสียบ้าจะมาเดียสร้างในบ้านไหมจนเอาตาเตจินาบ้าไปบ้างใจบาดีนิ่งอยู่เพียงถอดตัวเลยอีด้วยหน้าดีป่วยในตัวเด็กกาบากูจิมินเนอีอีเด็กกาป่วยอยู่ตัวนวดเสียนจ้าจินตัวเป็นเจ้าสุดเดียไปดีทุ่มมา กาเป็ดด้วยใจบาปยิ่งชาทาโตเต้นหนุ่ยอันนั้นกูจิมีเดียเต้นหนุ่ยกาเต้นเลยบีโอมาเพียงไหนผู้ผู้ลาตีที่อยากเทนี่มีเลยตัวโซกาเป็ดตัวอันนี้เป็นกาคาไทยนี่แกโตเต้นหนุ่ยตัวโซกาเป็ดอัตเตอร์ชูนี่แกโตเต้นหนุ่ยกงเวโรเพียปูหนุ่ยเลยเชี่ยแกโตเต้นหนุ่ยตัวกาจะคู่เต้นเลยบีอัตเตอร์ชูจะแข่งเลยบีตัวโกลงเอสเตอร์ดาวเดนเลยเชี่ยเลยบีลาตี เด็กคนนั้นเอสเตอร์ดาวเดนเลยเชี่ยเลยบีลาตีเต้นหนุ่ยอันนั้นก็จะยิ่งใจชาวชาลาอีเจ้าลาอีใจบ้าอ้าตัวใครไม่ดีก็มาบีฮูนางตายามีอีลูเดกาเนี่ยดูอินียามิวด้วยเอเบียมีอาจจะจานียาอมนี้จะคุณลูกค้ามิวด้วยถ้าส่งที่ยาวชาวลาบากาเงี้ยตัวพิวยาแอนนี่จะคุณลูกค้ามิวด้วยถ้าส่งที่ยาวชาวลาบากาอาจจะจ้างกูมีจารามีโทรคานาย ยี่ตัวพี่อาบามีนี่เต้นเลยดีตัวอีเลี้ยวจำเขาพี่มาเข้าปากาตัวอาแพนจารามีพี่เข้าตีใจอาจวาดาเดียดเลยตีตัวปากาเจ้าฐานาตัวแตงจารามีทัวร์ค่ะตัวนี้เต้นเลยโนอีมียาวเสตีเวเวจีปอบียามีทัวร์ค่ะตัวอีเขมงตัวอีเคลโรยเอ็มยินามามยาเลยจอดทวีปาลาบียามีนาดี เจ้าอยู่แก่ตัวมาดมมาเล่าเช่นนี้มีอีตัวเช่นนี้เช่นตีตัวอาจะบูบอนจะบูเส้นปวยยาตาชีพดีเตตีตัวกาเตแก่ชีวีนับแท้อโมมาปวยลูรอบีจะกู้ใช้ที่ไรบาตีตัวอาไม่มีปมมาปอดีเนี่ยนั่นเช่นมาแสงแก่จ่าตีไรบากาอีเลวเวียงยังหัวพี่จอยนั่นเองมีตัวพี่ตัวภาษาการเนี่ยด้วยนายดีสุอีลาตี
ตัวอีเล็บป่วยเอ๋ยยังแม่เนี่ยที่ซาติโรโกอยู่อีทุนาเล็กเว็บประตูเซงกาก็เต็มอยู่อาจารย์ไรบ้างโยบายาประตูอู้ดีอยู่ทักแคลิโรดีลาตีไอ้ตัวเปียยาวตัวขาแต่ไอ้ลองได้เซนี่อีทำไมเชื่อดอจีตีมีโบเรน่าเชื่อเปียวนี่ฮะดูอีลาตีเตียวยาวทุลาลูกพ่อเขาโลโก้ในอ้อมีผิวปีมาแต่นักกากูจิมิยาตัวแต่แลนเน่ ตัวกันแล้วใช้ท่าตีกูตุยอะไรอีอีดวงแต่นักกาบังมาและเชียวกาตัวกันแล้วกูเพียวปีนาแต่นักกากูเพื่อนอะไรเลยทูมาจะจานานาโมลาอาจารย์เปียท่าปีนาไอเอ็มปอร์เดตุเดลเลยยิ่งชกแกตัวเวงกายิ่งโมชูปีนาเอาเวทีตัวกูเลิกกายิ่งโซนิตัวเอาเวทีตัวกูยิ่งจะลองเดตุเทท่าเลยแล้วกาวนามิมิกูกูลาปัสวาเชลเลมเอาตาปี ไอ้ยาบอดเวนเลี้ยงเลี้ยงอยู่เนี่ยมีเนี่ยตีอีเชนแล้วส่วนใหญ่ไรบาดีการดูยาตาอชุนเนี่ยดูเต้นเวียนเชียตัวเจ้าจ่าไปรอมีไรบาดีตู้กูไม่มีตีมเขาประตูเปิดว่าหูยเป็นตีมีมเขาตู้ดีไม่มีผิวแก่ตัวอหมุดีเยสเซียไม่อยากหูอยู่ใส่ตู้ดีไม่มีตาผิวเจ้าอยากมีตาผิวตู้ตาสลายอยู่เต้นเวียนอันละอันนี้ดูเช่นนี้บ้าง ว่าตามยานี่มุชาโซยารอมีน่าแล้วเดนี่ตรีสามยานายตัวอาจารย์ปาลารอมีตัวแทบปองเลยปาลาไหนดีแค่ยาวยาวยาวนี่อมูรุยปุยรอมีโทรค่ะตัวแค่ด้วยตัวเปียเวลาตัวเชิดแต่งหัวใจยาตะเพียมอจิลายาตาเพียตัวก็ตัวยาเลยเฮ้ยมัมมี่ไปรู้อาชาวนี่ตัวเลยสสวาเป็นลุลีตายอ๋อไปตัวนี่เลย ฉันเอาไม่พูดรู้แค่ไหนมาตัวก็สานี่เลยเอ๋เอ๋อ๋อไม่ทำไมทราบอีกล่ะโอเคทราบอีกแล้วจ้าวีโมเบลชอบลาบีมาเขาละไม่มีอ๋อไม่ทราบละไม่ทราบที่บ่าวตายเอ๋ไม่เป็นไรปาร์ตี้ยาซาลาเลยไหมตาเล่กูแค่เนี่ยกูตัวไปดอกนี่หรอกทีนี้สสไอ้เนาะตาดีแค่ด้วยมาเพื่อตัวเลยอีอีด้วยมาลาเล่แต่ตายยาจ้าตัวกา แต่เพียงแต่เช่าอะไรเลยมันจะมีอะไรมาเป็นลูกของเขาในแต่ใจยาปีนาไล่เขมอนตีไอหมอตัวแต่ละเลยอีแค่ด้วยไหนทราบแค่นี้ตัวลากูตุยตัวขาด้านเนี่ยมีทบุรัวลาบยามลาเทบุรีลุลี่อาบยอร์เลยไม่มีไอแค่เนี่ยมาสิเลยเนี่ยกูรังอุจจาระพิจารณ์ตัวเลยกูเปลี่ยนอ่ะพอไอจีเนี่ยแต่ก็ลองจีกูชกขาเอาไว้เลยเลยอีลากามู มีตัวมีมาเปลี่ยนเปลี่ยนอย่างนี้ไปมาท่านเล็กกูปาร์ตี้ยาลูกตัวสี่ละสีบาร์เลยกว่าไม่น่ามีในใจเลยอดเว้นเวลาเลยนั่นเวียเอียสุยยิ่งแง่ตลอดไม่ในใจไปกูว่าเลยไม่ก้าวหนีมาก้าวลุกสบีได้ยาระบอกว่าอ๋ออาซาตาวกาเลยอดเว้นสบสบเวลากูเขมอดเด็ดปาร์ตี้จังกูสีกาเปกงเปลี่ยนไปในอีลาตี ย้อนมาสักการุโกมาจ่ายตัวเลยจ่ายเลยแฮปปี้ก้าวเงยอยู่ไปเลยตู้ใส่เทกามูจีมาลาตัวเป็นแอนเดียมาเล่มเดนลีลูกทว่าแค่ยาตีโกเซนซานในนี้ตีตู้โกโกตีเกรงซานด้วยทายเปียโนยามาตู้เบตุเลนยังกาตู้อีโกโกเพชรทะเลอีที่นี่เนี่ยเลียมยาตัวมูก้าวหน้าไปโมโชคานิตได้ตัวไปลูกตัวตีเดล่ะมาเช่าล่ะลาตี ยังลงก็ไม่ค่ะแต่ก็ไม่แม้ชีวิตนี่เลยจริงๆมูจะได้ได้ของนี่แต่เรื่องที่แต่เกี่ยมาตีบาลิสาเอเกย์วีไม่มีเนื้อเชื่อมยาตาพิธีสุบากาญี่ปุ่นอยู่อย่างนี้ใจปากคนละตัวมีอะไรที่เอาไว้ปาลายวีตัวกูตรียาอ่านเล่าในที่สุบาโซตัวดีอาจจะจะย่อยไปรอมีใจปากกาเล่ไม่มาตาเดียวปาลาจัง เสกแค่มีมาเตจ่าลาตะเพียงตู้กูไม่เลี้ยงยี่ตู้พี่มีนี้ตู้มหอตู้กูรังกาลาโยลาโยหูไม่เลี้ยงพะโล่เล่าไม่เลยพะโล่เล่าไม่เลยป้าป้าพี่อะไรลาลาป้าพี่อะไรอีด้วยมาลาตียังยืออมิติโกตรียาเองป้าพี่รู้เลยกูลาป้าเล่มาติวพี่อะไรเดป้าพี่รู้เลยลาเนี่ยมาเก่าละเอ็งไงเอ็งแม่แม่เนี่ยบีลา
ป้ามาไม่พี่เบาจะมาป้ามาเลยมาพี่ไม่เบาลาดีตู้กูกูอ่ะยังมีเพื่อนทายเลยตู้กูกูก็เลยตู้อีนี่พูดสามอย่างกูแน่เนี่ยมาจะบอกเรื่องมีกูไปเลยเลยเอ้ยเช่นไรทักกูเย่ลาไอพี่อาศัยเนาะไอบ้านไรเอ้ยลาจีอะไรนี่มาเก้าหนึ่งตัวเบ้ลาดีป้ามาพี่มาพี่เอ้ยแต่กูไม่แม้ชีวิตตาในเลยนี่เนี่ยพี่ดูดี ไม่ท้าต่อสักคู่ดาราด้วยเทมีลาพยาเลยแต่หนุ่มตีดีมาเตจ่าลาดีการีตัวตุ๊บยันเดลลาสากาเป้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 ยิ่งอยู่ตีอัตเต้ต้องเลี้ยงใจยาดีอีแต่ตีเล่แต่หนุ่มอีอัตเต้พยามีน้าสาวอัตเต้มาถ้วยมีออโต้อัตเต้พยามีทว่าจะไรบ้างก็สวยถูดเลยตรีมียาเป็นเนจเพียดีตูดีชาถ้วยเนบอ ตุ้มยาลองพิวเนบอมยากาลูเตเนตุลาดีไรบาปยอดีอัตตาเย็นยุเนทายกงซังสร้างมีจีพิเปเลมีอีมีอาเปียโตกาเฉยดีลูเตียโกเตเซมีมาเตชาลาเปดีอีมีอาเชนจาจามาลองมาชาเนนัยตีมาตูเตยุตาพิเปมีเฮาตีตูเตบีตูเตบีตูเตบีปะปาปยอดีละ ประตูเลยตีละอีเจดเวงกาตูเบน่าสิเล่นเดียดีตูพี่ตัวสักลองกูปีปีตาตาจ้าตัวเลยดีลาบาปยอลุเล่กูกูตูเตวิลุปยอลเอ็มเข้าละประตูตีละเลยหืมประตูตีตาเลยลาดีตูอยากใจเล่นเป็นกูเพิกกาแน่ยงงูลีดอดีบาปยอลุเล่ยเพราะบาปยอลุเล่ลากูกูตีไอยามาท่าทางกาเกรงเบี้ยสิ จะบอกเรื่องมีเองกูเพื่อนไรเลยลาพี่พี่บ้าไหมกูกูเย่ลาพี่พี่บ้าไหมล่ะแม่อาจารย์ติดสาสูบีพี่พี่บ้าไหมโทรมาลาดีตู้กูกูเชียงกวนเว่กางกูมีเงินไหลปีน่ะงานเนี่ยมีกาลาจ้าตู้ยาวจ้าไหลเนี่ยเลียบยาวีพงกวนลาเกตัวพับยามุกูงานไม่เนี่ยด้วยปีสองอ่ะพี่พี่เลยรอดีพี่พี่ตู้ยินเดียด้วย โซเจนี่ทำยาโรตีแต่พี่พี่เจียวเชียวปอยปอยลาลีโรตีพี่พี่กูซาซงพี่พี่ปีติขาดเวก้าตูดีแต่กรีพี่เก็บเมตุเกตุปอปาสเวลลาลีโรตีตูกูกูเลยพี่พี่เนี่ยยืดแค่ชาวตัวโตไล่ยันล้อส่งกูใส่จีเนียมาเฮงกันเลยแต่พี่ชาไลปีเรียบเอาสิโตงี้ลีโรตีที่เนียมาโร ใจเสียแต่สุยิตาทาร์เร่พ่อมลงสุเรวุฒุหาปิสตัวบีเบียพิปาเรชินน้าเสียตุสาเปชิตุมยาอาลองใส่เชียนตาโกเจมาสวาพีลุยาเซนารีปิวาจาบาสิชิ